뒷병에서 소리가 나왔거든요. 일병에서요? 뭐 나오는 거 아니야? 아무것도 없는데? 잠깐만. 후투티라고 그래. 후투티. (60) 년 동안 이런 대학의 건물에 후투티가 집을 짓는 것은 처음이에요. 후투티는 모종이 얼마나 강하냐면 하루에 약 한 200번을 갖다 먹여요. 벽돌인데 그 앞에서도 날개가 아플 정도로 막 저으면서 새끼에게 먹이는 거예요. 세계적으로 모성애가 강한 새예요. 얘네들이 다른 곳으로 가서도 건강하게 자라서 내년에 기회가 된다면 저희를 생각한다면 한 번쯤은 다시 또 찾아와 줬으면 좋겠네요.